হায় রে জিলাপি, জিলাপি লইয়া টানাটানি, জিলাপি লাগবো নি? কত মজার কারখানা ফুরাই গেলে পাইতা না। প্রিয় দর্শক, প্রাইম সিলেট থেকে একটু বিনোদন দেওয়ার চেষ্টা। আসলে সারাদিনের রোজা শেষে অনেকটা ক্লান্তি লগ্ন পার করছেন আমার দর্শকরা, তাই একটু বিনোদন দেওয়ার চেষ্টা করলাম। এই মুসল্লি ভাইয়েরা, ধর্মপ্রাণ মুসল্লিরা যারা সারাদিন রোজা রেখেছেন জিলাপির দোকানে, আসলে আমি নিজেও ইফতারের সময় যত আইটেম থাকুক, এক টুকরা জিলাপি না হলে যেন হয় না। আসলে আমাদের দেখতে পাচ্ছি সিলেটের আম্বরখানা, আমরা দেখতে পাচ্ছি, যেখানে আম্বরখানা পয়েন্টে জিলাপির দোকানগুলোতে ক্রেতা সাধারণের ভিড়, মুসল্লিদের ভিড়। প্রত্যেক দোকানে আসলে যারা রয়েছেন বেচা কিনার দায়িত্বে, তারা এতটুকু ব্যস্ত সময় পার করছেন। আসলে ঈদের বাজারে যতটুকু ব্যস্ত সময় পার করেন বিক্রেতারা, ততটুকু ব্যস্ত সময় পার করছেন। আসলে একজনের অর্ডার নেওয়ার সাথে সাথে আরো তিনজনের অর্ডার, এরকম অবস্থা। জিলাপি কিনছেন নি? ভাই, কিনার সময় পাইরাম না, ও দেখো কিতা, ভিড় লাগি গেছে। কত মানুষের ভিড়, আর প্রাইম সিলেটে আমরা দেখতাম পারলাম অনেক মানুষ। আর ক্যাপশনটা যদিও বিনোদনমূলক, আসলে আমরা চেষ্টা করি। আর জিলাপি ভাই, জিলাপি কিনছেন নি? না বা, জিলাপি নাই। পাইবানি বুঝইন? আপনে পাইবানি? না ভাই, সিরিয়ালি পাওয়া যায় না ভাই, জিলাপি মানষে কিনবো। অর্ডার করছেন নি? না ভাই। কত মানুষে জিলাপি লইতা করি আইছে। তো আপনারা দেখতেই পাচ্ছেন। তো ধন্যবাদ, আমি এখন জিলাপি কিনবো, কথা বেশি বলতে পারছি না এই মুহূর্তে। জিলাপি নেওয়াও লাগবো। জিলাপি নেওয়াই লাগবে। কারণে কিন্তু যারা ইফতার করবেন, রোজা রেখেছেন, আধা ঘন্টা উবাইয়া লইছি রে বা, মাইর করিয়া। আসলে আমার এক বড় ভাই, কত সময় লইছেন জনাব? আধা ঘন্টা উবাইয়া। লইতে পারছেন? ও, থুড়া লইছি চাইরটা। অনেকে লইতে পারছেন। থুড়া চাইরটা লইছি। টেকার হিসাব নাই, যত করো তো। ভাই কইরা যত করো তো টেকার কোনো হিসাব নাই, আগে লইতে হইব অর্ডার করিয়া। তো ছোট বাচ্চারাও কিন্তু অনেক আইটেম নিয়ে আছে। ছোট্ট একটি বাচ্চার কাছে আমরা সালাতের আইটেম দেখতে পাচ্ছি। প্রতি প্যাকেট কয় টাকা বাঁচবে ভাই? 10 টাকা ভাই। কয় টাকা? 10 টাকা। 10 টাকা। কত প্যাকেট নিয়ে আইসলা? 40 প্যাকেট। কয় প্যাকেট রইছে? 20 প্যাকেট। আলহামদুলিল্লাহ, সারা বিক্রি করি শেষ করতে পারবায়নি? জি। পারবা ইনশাল্লাহ? জি, ইনশাল্লাহ। তুমি রোজা রাখছো নি? রাখছি। তুমি রাখছো? জি। শুক্রিয়া, ছোট ভাইটা রোজা রাখছে আর হালাল ব্যবসাত আছে, ভাইটা লাইন দোয়া করবা। আসলে, চাচি, আপনি কিছু কিনছেন নি ইফতারের আগে? কিনছেন না নি? কিলা পাইছেন জিলাপি? লাইন ধরিয়া। লাইন ধরিয়া জিলাপি? হয়, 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 লাইন ধরিয়া। আরে রে কষ্ট, জিলাপি লাইন ধরিয়া আমার ভাইয়ে পাইছে। আতারা লইলিছি। বাকি দিলেন? বামে দিয়া আতারা লইলিছি আমি। আচ্ছা, আচ্ছা। ভাই, বাড়ি কোন জায়গা? বাড়ি এয়ারপোর্ট রোড। ধন্যবাদ ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি যেন বাড়িত গিয়া ইফতার করতে পারেন, দোয়া রইল। আপনার মেয়ে নি সাথে? জি, ভাতিজি, ভাতিজি আমার। মামুনি কোন ক্লাসে পড়ো? ক্লাস 4। ক্লাস 4-এ পড়ো? দোয়া করি আমরা লাই। ছোট্ট মামুনিটির জন্য দোয়া চাইবো সবার নিকট। আর প্রাইম সিলেট থেকে ভাইকে সালাম। সঠিকভাবে যতজনে পারেন যাত্রা শুভ হোক।